ఆడికి వెళ్ళి వచ్చేద్దాం. సరే వద్దు అయితే చాలు ఫ్రెండ్స్, ఇంకా వెళ్ళే కొద్ది వచ్చేలా ఉంది, ఇంకా చాలు మాకు ఇది. ఇక్కడికో 1 సెల్ఫీ ఎలా ఉంది? ఆగండి రాజు గారు, మీ అనుభవం ఎలా ఉంది ఇక్కడ? ఫస్ట్ టైం వచ్చాం కాబట్టి చాలా బాగుంది. ఓకే, మీరేం చెప్తారు? చాలా బ్యూటిఫుల్ గా ఉంది, వండర్ఫుల్ వ్యూ. మిమ్మల్ని చెప్పారు. కమాన్ 1 సెల్ఫీ కావాలంటే నేను ఎంతో ఫేమస్ అయిపోయాను ఫ్రెండ్స్. చూసారు కదా, ఇంత ఇలాంటి వీడియోలు తీసిన కాబట్టి ఫేమస్ అయ్యాను. నా కోసం ఫ్యాన్స్ వచ్చారు, వీళ్ళ సెల్ఫీ చూస్తున్నారు. ఇంకా వీడియో బెండ్ చేస్తున్నాను. గుడ్ బాయ్.